Chapter 8. Καὶ ἐγένετο ἐν τῷ καθεξής, καὶ αὐτὸς διὸ δύην κατὰ πόλιν καὶ κώμειν καὶ ρουσῶν καὶ εὐαγγελιζόμενος τὴν βασιλείαν τοῦ Θεοῦ, καὶ οἱ 12 σὺν αὐτῷ. Καὶ γυναῖκες τίνες χαὶ ἦσαν τεθεραπεύμεναι ἀπὸ πνευματῶν πονηρῶν καὶ ἀσθενειῶν, Μαρία ἡ καλούμενη Μαγδαλήνη, ἀφ᾽ ᾗς δαιμόνια ἑπτὰ ἐξεληλύθη, καὶ Ἰωάννα γύνη Κοῦζα, ἐπιτρόπου Ἡρῴδου, καὶ Σουσάννα, καὶ ἕτεραι πολλαὶ, αἵτινες διηκονοῦν αὐτοῖς ἀπὸ τῶν ὑπαρχοντῶν αὐταῖς. Σουνιόντος δὲ ὄχλου πολλοῦ καὶ τῶν κατὰ πόλιν ἐπιπορευομένων πρὸς αὐτόν, εἶπεν διὰ παραβολῆς· Ἐξῆλθεν ὁ σπειρὼν τοῦ σπειραῖ τὸν σπόρον αὐτοῦ. Καὶ ἐν τῷ σπειρεῖν αὐτόν, ὃ μὲν ἐπέσεν παρὰ τὴν ὁδόν, καὶ κατεπατήθη, καὶ τὰ πετεῖνα τοῦ οὐρανοῦ κατεφάγεν αὐτό. Καὶ ἕτερον ἐπέσεν ἐπὶ τὴν πέτραν, καὶ φύειν ἐξηράνθη διὰ τὸ μὴ εἶκειν ἱκμάδα. Καὶ ἕτερον ἐπέσεν ἐν μεσῷ τῶν ἀκανθῶν, καὶ συμφυεῖσαι αἱ ἀκάνθοι ἀπεπνίξαν αὐτό. Καὶ ἕτερον ἐπέσεν εἰς τὴν γῆν τὴν ἄγαθην, καὶ φύειν ἐποίησεν καρπὸν ἑκατονταπλασίονα, ταῦτα λεγὼν· εὐφωνεῖ ὁ ἔχων ὦτα ἀκουεῖν, ἀκούετο. Ἐπηρωτῶν δὲ αὐτὸν οἱ μαθηταὶ αὐτοῦ λέγοντες· Τίς εἶ ἡ παραβολὴ αὕτη; Ὁ δὲ εἶπεν· Ὑμῖν δέδαται γνῶναι τὰ μυστήρια τῆς βασιλείας τοῦ Θεοῦ, τοῖς δὲ λοιποῖς ἐν παραβολαῖς, ἵνα βλέποντες μὴ βλέπωσιν καὶ ἀκούοντες μὴ σουνιώσιν. Ἔστιν δὲ αὕτη ἡ παραβολή· ὁ σπόρος ἔστιν ὁ λόγος τοῦ Θεοῦ. Οἱ δὲ παρὰ τὴν ὁδόν εἰσιν οἱ ἀκούοντες, ἦτα ἔρχεται ὁ διάβολος καὶ αἱρεῖ τὸν λόγον ἀπὸ τῆς καρδίας αὐτῶν, ἵνα μὴ πίστευσαντες σωθῶσιν. Οἱ δὲ ἐπὶ τῆς πέτρας οἱ, ὅταν ἀκούσωσιν, μετὰ χάρας δέχονται τὸν λόγον, καὶ οὗτοι ῥίζαν οὐκ ἔχουσιν, οἱ πρὸς καῖρον πίστευσιν, καὶ ἐν καιρῷ περάσμου ἀφιστάνται. Τὸ δὲ εἰς τὰς ἀκάνθας πεσόν, οὗτοί εἰσιν οἱ ἀκούσαντες, καὶ ὑπὸ μεριμνῶν καὶ πλούτου καὶ ἑδονῶν τοῦ βίου πορευόμενοι συμπνίγονται καὶ οὐ τελεσφοροῦσιν. Τὸ δὲ ἐν τῇ καλῇ γῇ, οὗτοί εἰσιν οἵτινες ἐν καρδίᾳ καλῇ καὶ ἀγαθῇ, ἀκούσαντες τὸν λόγον κατηχοῦσιν καὶ καρποφοροῦσιν ἐν ὑπομονῇ. Οὐδεὶς δὲ λύχνον ἅψας καλύπτει αὐτὸν σκευῇ, ἢ ὑποκατῷ κλινῆς τίθησιν, ἀλλ᾽ ἐπὶ λύχνιας ἐπιτίθησιν, ἵνα οἱ εἰσπορευόμενοι βλέπωσιν τὸ φῶς. Οὐ γάρ ἐστιν κρυπτὸν ὃ οὐ φανερὸν γενήσεται, οὐδὲ ἀπόκρυφον ὃ οὐ γνωσθήσεται καὶ εἰς φανερὸν ἐλθῇ. Βλέπετε οὖν πῶς ἀκούετε· ὃς γὰρ ἐὰν ἔχῃ, δοθήσεται αὐτῷ, καὶ ὃς ἐὰν μὴ ἔχῃ, καὶ ὃ δοχὴ ἔχειν ἀρθήσεται ἀπ᾽ αὐτοῦ. Παρεγένοντο δὲ πρὸς αὐτὸν ἡ μήτηρ καὶ οἱ ἀδελφοὶ αὐτοῦ, καὶ οὐκ ἐδύναντο συντύχειν αὐτῷ διὰ τὸν ὄχλον. Καὶ ἀπήγγελλε αὐτῷ λέγοντων· ἡ μήτηρ σου καὶ οἱ ἀδελφοί σου ἑστηκάσιν ἔξω, ἰδεῖν σε θέλοντες. Ὁ δὲ ἀποκριθεὶς εἶπεν πρὸς αὐτούς· μήτηρ μου καὶ ἀδελφοί μου οὗτοί εἰσιν, οἱ τὸν λόγον τοῦ Θεοῦ ἀκουόντες καὶ ποιοῦντες αὐτόν. Καὶ ἐγένετο ἐν μιᾷ τῶν ἡμερῶν, καὶ αὐτὸς ἐνεβῇ εἰς πλοῖον καὶ οἱ μαθηταὶ αὐτοῦ, καὶ εἶπεν πρὸς αὐτούς· διελθόμην εἰς τὸ πύραν τῆς λίμνης. Καὶ ἀνηχθεῖσαν. Πλέοντων δὲ αὐτῶν ἀφυπνοῦσιν καὶ κατεβῇ λαίλαπς ἀνημοῦ εἰς τὴν λίμνην καὶ συνεπληροῦντο καὶ ἐκινδυνευών. Προσελθόντες δὲ διηγείραν αὐτὸν λέγοντες· ἐπιστάτα, ἐπιστάτα, ἀπολούμεθα. Ὁ δὲ ἐγερθεὶς ἐπιτιμήσιν τῷ ἀνημῷ καὶ τῷ κλυδώνι τοῦ ὕδατος, καὶ ἐπαύσαντο καὶ ἐγένετο γαλήνη. Εἶπεν δὲ αὐτοῖς· ποῦ ἐστιν ἡ πίστις ὑμῶν; Φοβηθέντες δὲ ἐθαυμάσαν λέγοντες πρὸς ἀλληλούς· τίς ἆρα οὗτός ἐστιν, ὅτι καὶ τοῖς ἀνημοῖς ἐπιτάσσει καὶ τῷ ὕδατι, καὶ ὑπακούουσιν αὐτῷ; Καὶ κατεπλήσαν εἰς τὴν χώραν τῶν Γαδαρήνων, ἥτις ἐστιν ἀντὶ πύραν τῆς Γαλιλαίας. Ἐξελθόντι δὲ αὐτῷ ἐπὶ τὴν γῆν ὑπηντήσιν αὐτῷ ἀνὴρ τις ἐκ τῆς πόλεως, ὃς εἶκεν δαιμονία ἐκ χρόνων ἱκάνων, καὶ ἱμάτιον οὐκ ἐνεδιδουσκέτω, καὶ ἐν οἰκίᾳ οὐκ ἐμένεν, ἀλλ᾽ ἐν τοῖς μνημάσιν. Ἰδὼν δὲ τὸν Ἰησοῦν καὶ ἀνακράξας προσέπεσεν αὐτῷ καὶ φωνῇ μέγαλῃ εἶπεν· τί ἐμοὶ καὶ σοὶ, Ἰησοῦ υἱὲ τοῦ Θεοῦ τοῦ ὑψίστου; δέομαί σου μή με βασανισεῖς. Παρήγγειλεν γὰρ τῷ πνεύματι τῷ ἀκαθαρτῷ ἐξελθεῖν ἀπὸ τοῦ ἀνθρώπου, πολλοῖς γὰρ χρόνοις συνηρπακεῖ αὐτόν, καὶ ἐδεσμεῖτο ἁλύσεσιν καὶ πεδαῖς φυλασσόμενος καὶ διαιρεσών τα δέσμα, ἐλαυνέτω ὑπὸ τοῦ δαιμόνος εἰς τὰς ἐρήμους. Ἐπερωτήσεν δὲ αὐτὸν ὁ Ἰησοῦς λέγων· τί σοί ἐστιν ὄνομα; Ὁ δὲ εἶπεν· Λεγεών, ὅτι δαιμονία πολλά εἰσῆλθεν εἰς αὐτόν. Καὶ παρακαλεῖ αὐτὸν ἵνα μὴ ἐπιταξῇ αὐτοῖς εἰς τὴν ἀβύσσαν ἀπελθεῖν. Ἐν δὲ ἐκεῖ ἀγγέλῃ κοιρῶν ἱκάνων βοσκόμενον ἐν τῷ ὀρει καὶ παρεκαλοῦν αὐτὸν ἵνα ἐπιτρέψῃ αὐτοῖς εἰς ἐκείνους εἰσελθεῖν, καὶ ἐπέτρεψεν αὐτοῖς. Ἐξελθόντα δὲ τὰ δαιμονία ἀπὸ τοῦ ἀνθρώπου εἰσῆλθον εἰς τοὺς κοιροὺς, καὶ ὥρμησαν αἱ ἄγγελοι κατὰ τοῦ κρύμνου εἰς τὴν λίμνην καὶ ἀπεπνίγη. Ἰδόντες δὲ οἱ βοσκόντες τὸ γεγενήμενον ἐφύγον καὶ ἀπήγγειλαν εἰς τὴν πόλιν καὶ εἰς τοὺς ἀγρούς. Ἐξῆλθον δὲ ἰδεῖν τὸ γεγονός καὶ ἦλθον πρὸς τὸν Ἰησοῦν καὶ ܚܝρον καθήμενον τὸν ἀνθρώπον, αὐτοῦ τὰ δαιμονία ἐξεληλύθη, ἱματισμένον καὶ σωφρονοῦντα παρὰ τοὺς πόδας τοῦ Ἰησοῦ καὶ ἐφοβήθησαν. Ἀπήγγειλαν δὲ αὐτοῖς, καὶ οἱ εἴδοντες πῶς ἐσώθη ὁ δαιμονισθής, καὶ ἐρωτήσαν αὐτὸν ἁπὰν τὸ πλῆθος τῆς περικοροῦ τῶν Γαδαρηνῶν ἀπῆλθεν ἀπ᾽ αὐτῶν, ὅτι φόβῳ μεγαλῷ συνήκοντο. Αὐτὸς δὲ ἔμπας εἰς τὸ πλοῖον ὑπέστρεψεν. Ἰδέατο δὲ αὐτοῦ ὁ ἀνὴρ ἀφ᾽οῦ ἐξεληλύθη τὰ δαιμόνια, ἔναε σὺν αὐτῷ. Ἀπηλύσην δὲ αὐτὸν ὁ Ἰησοῦς λέγων· ὑποστρέφε εἰς τὸν οἶκόν σου καὶ διηγοῦ ὅσα ἐποίησεν σοι ὁ Θεός. Καὶ ἀπῆλθεν καὶ ὅλην τὴν πόλιν κηρύσσων ὅσα ἐποίησεν αὐτῷ ὁ Ἰησοῦς. Ἐγένετο δὲ ἐν τῷ ὑποστρέψαι τὸν Ἰησοῦν, ἀπηδέξατο αὐτὸν ὁ ὄχλος, ἦσαν γὰρ πάντες προσδοκοῦντες αὐτόν. Καὶ ἰδοὺ ἦλθεν ἀνὴρ ᾧ ὄνομα Ἰαεῖρος, καὶ αὐτὸς ἀρχὸν τῆς συναγωγῆς ὑπῆρχεν, καὶ πεσὼν παρὰ τοὺς πόδας τοῦ Ἰησοῦ παρεκαλεῖ αὐτὸν εἰσελθεῖν εἰς τὸν οἶκον αὐτοῦ· ὅτι θυγατὴρ μονογενὴς ἦν αὐτῷ, ὡς ἐτῶν 12, καὶ αὕτη ἀπεθνήσκεν ἐνδ᾽ τῷ ὑπάγειν αὐτὸν οἱ ὄχλοι συνεπνίγον αὐτόν. Καὶ γυνὴ ᐆσα ἐν ῥυσὶ αἵματος ἀπὸ ἐτῶν 12, ἥτις ἰατροῖς προσαναλώσασα ὅλον τὸν βίον, οὐκ ἠσκούσεν ὑπ᾽ οὐδένος θεραπευθῆναι. Προσελθοῦσα ὀπίσθεν ἥψατο τοῦ κρασπίδου τοῦ ἱματίου αὐτοῦ, καὶ παρακρίμα ἐστὶ ἡ ρύσις τοῦ αἵματος αὐτῆς. Καὶ εἶπεν ὁ Ἰησοῦς· τίς ὁ ἁψάμενός μου; Ἀρνουμένων δὲ παντῶν, εἶπεν ὁ Πέτρος καὶ οἱ μετ᾽ αὐτοῦ ἐπιστάτα· οἱ ὄχλοι συνήκουσίν σε καὶ ἀποθλίβουσιν, καὶ λέγεις· τίς ὁ ἁψάμενός μου; Ὁ δὲ Ἰησοῦς εἶπεν· ἥψατό μου τίς, ἐγὼ γὰρ ἤγνων δύναμιν ἐξελθοῦσαν ἀπ᾽ ἐμοῦ. Ἰδοῦσα δὲ ἡ γυνή ὅτι οὐκ ἐλάθην, τρέμουσα ἦλθεν καὶ προσπεσοῦσα αὐτῷ, διεῖν αἰτίαν ἥψατο αὐτοῦ, ἀπηγγείλην αὐτῷ ἐνώπιον πάντος τοῦ λαοῦ καὶ ὡς ἰαθῇ παρακρίμα. Ὁ δὲ εἶπεν αὐτῇ· θαρσεῖ, θύγατηρ, ἡ πίστις σου σεσώκειν σε, πορευοῦ εἰς εἰρήνην. Ἔτι αὐτοῦ λαλοῦντος, ἔρχεται τίς παρὰ τοῦ ἀρχισυναγώγου λέγων αὐτῷ ὅτι τεθνήκεν ἡ θύγατήρ σου, μὴ σκύλλῃ τὸν διδάσκαλον. Ὁ δὲ Ἰησοῦς ἀκούσας ἀπεκριθῇ αὐτῷ λέγων· μὴ φόβου, μόνον πιστεύει καὶ σωθήσεται. Ἦλθων δὲ εἰς τὴν οἰκίαν οὐκ ἀφῆκεν εἰσελθεῖν οὐδένα, εἰ μὴ Πέτρον καὶ Ἰωάννην καὶ Ἰακώβον καὶ τὸν πατέρα τῆς παῖδος καὶ τὴν μητέρα. Ἐκλαίων δὲ πάντες καὶ ἐκοπτόντῳ αὐτήν, ὁ δὲ εἶπεν· μὴ κλαίετε, οὐκ ἀπεθάνεν, ἀλλὰ καθιδεί. Καὶ καταγγελῶν αὐτοῦ, εἰδότες ὅτι ἀπέθανεν. Αὐτὸς δὲ ἐκβαλὼν ἔξω πάντας καὶ κρατήσας τῆς χειρὸς αὐτῆς ἐφώνησεν λέγων· ἡ παῖς ἐγείρου. Καὶ ἐπέστρεψεν τὸ πνεῦμα αὐτῆς, καὶ ἀνέστη παρακρίμα, καὶ διετάξεν αὐτῇ δοθῆναι φαγεῖν. Καὶ ἐξετέθησαν οἱ γονεῖς αὐτῆς, ὅδε παρήγγειλεν αὐτοῖς μηδένι εἴπειν τὸ γεγονός.